ကဲအစင်းမယ်အဘဲအနဲ့သဘောကြပညာမိသည်နီဆိုတော့ပညာဆိုတဲ့ပညာဟုတ်လားပအပေါင်းညာဒါကိုသူပြောတော့မှာပေါ့ဟုတ်ပြီနော်ဒါကြောင့်ပညာရဲ့ definition ပေါ့အနဲ့လို့ပြောပြီးတော့စာမေးပွဲမှာအဓိပ္ပာယ်လို့ပြောရင်အေးတို့စာအုပ်ထဲမှာအနဲ့ပဲတွေ့ခဲ့တယ်အဓိပ္ပာယ်ဆိုတဲ့စကားလုံးမတွေ့ပါဘူးလို့ရှားနေအောင်မှဆိုလို့အနဲ့နဲ့အဓိပ္ပာယ်အတူတူပဲနော်ကဲအဲ့တော့ဒါဒီပညာရဲ့အနဲ့ကိုပြောပြပါကဲပြောရအောင်အပြာအာဖြစ်အဲ့ဒါ69မှာမေးသွားတာဖြစ်ပါတယ်။အပြာအာဖြင့်ငင်းဆောင်တိခြင်းပပေါညာပဲ။ဟုတ်ပြီနော်။ပစာအများပဲ။အပြာအာဖြင့်တိခြင်းအ내သဘောကြောင့်ပညာမိပါတယ်။ဟုတ်ပြီနော်။ပပေါညာလေးပဲ။ညာအသေးလေး။ဒါပေမဲ့ပေါင်းလိုက်တဲ့အခါကျတော့ညာလေးကိုနှလုံးဆင်လိုက်တော့ပညာလို့ဖတ်ရတယ်။ပညာလို့မဖတ်ရဘူး။ပညာလို့ဖတ်ရတယ်။ပပောင်းညာတိပေါ့ညာတိဆိုတိတာလေဟုတ်ပြီနော်ကဲဟမ်မဲအပြာအားဖြင့်တိတယ်ဆိုတော့အပြာအားဖြင့်တိတယ်ဆိုတာဗာလဲဟေးလို့ပြောရင်ကျမတို့တိညာတိဝိညာဉ်တိတို့မှထူးခြားတော့တိခြင်းပြောရမှာမဟုတ်ဘူးလားဒါကြောင့်အမှတ်ပြု၍တိခြင်းသည်တိညာတိပညာတိဆိုတာအမှတ်ပြုပြီးတိတာမဟုတ်ဘူးအထူးတိခြင်းဝိညာဉ်တိဝိညာဉ်တိဆိုတာစိတ်တိစိတ်ရဲ့တိဆိုတာဗာလဲအာယုံကိုယူပြီးတော့တိနေတာလေအဲ့လိုမျိုးသိခြင်းမှာထူးခြားသောပြားလေးချူလိုင်းတားမယ်အထူးထူးအပြားပြားအာဖြစ်ခွဲခြား၍သိခြင်းကိုပဇာနနာလို့သုံးတယ်ဟလားပဇာနနာပဲပဲဒါဆိုပညာသိစာပါလေအပြားဖြင့်သိတယ်ဆိုတာပြားပြားကြီးသိနေတာမဟုတ်ဘူးတဲ့ဟုတ်လားအပြားဖြင့်သိတယ်ဆိုတော့အလုံးသိနေတာမဟုတ်ဘူးဆိုတော့ပြောချင်တာမဟုတ်ဘူးအပြားဆိုတဲ့ပြားခြင်းဒီအထူးထူးအပြာပြာခွဲကြပြီးတော့ကိုတိတာပါမှတ်ပြီးတိနေတာမဟုတ်ဘူးမှတ်ပြီးတိတာလုံလုံကြီးတွေပြားပြားကြီးတွေဒါမှတ်တိနေတာစင်းဆိုတာရက်တောင်ကြီးနဲ့တူတယ်စင်းဆိုတာဟလာလှန်ကြီးနဲ့တူတယ်စင်းဆိုတာနေရန်ကြီးနဲ့တူတယ်အဲ့ဒါတွေတိနေပါတိနေသူတိထားတဲ့မှတ်ထားတဲ့ရက်တောင်ရက်တောင်ကိုသူတွေ့ထားတော့ရက်တောင်နဲ့တူတယ်ဆိုနေရွက်ကြီးကင်ပြီးတော့တရနေရကြီးကိုကင်ပြီးတော့သူတိထားတဲ့ရက်တောင်နဲ့နှိုင်းပြောတိတာမဟုတ်ဘူးလားအဲ့ဒါသိညာသိပေါ့ဒီလိုပုံသဏ္ဍာန်ရှိတာဖေဖေလို့မှတ်ထားရင်အဲ့ဒါအဖေပဲဒါမှတ်သိနေတာလေအဖေဆိုတာရုပ်နဲ့နာမည်ငါတို့တပါးယောက်ျားမိန်းမမရှိဒီလောက်ကြီးမသိဘူးအဲ့ဒါသိညာသိညင်နေလိုက်တာနဲ့အဖေဆိုအစင်းကိုပဲသိနေတာအဲ့ဒါဝိညာဉ်သိဟုတ်လားဝိညာဉ်သိရဲ့နောက်မှာဝိညာဉ်ဆိုစိတ်မဟုတ်လားစိတ်ဆိုရင်စိတ်တိတ်ကိုပါမှာပါသိရှင်ဘာစိတ်ပဲဖြစ်ဖြစ်အ ਨੇ ဆုံးတော့သဘာဝစိတ်ဓာတ်တာရဏအဲ့ဒီတဲမှာတင်ညာအမြဲပါမလားမပါဘူးဒါဆိုစိတ်တည်တဲမှာတင်ညာရောပါလားပါတယ်ဟုတ်လားပညာသိဆိုတဲ့အထဲမှာပညာရဲ့သဘာဝကိုဆွဲပြောနေတာဟုတ်ပြီနော်စိတ်တည်ဆိုရင်စိတ်တိုင်းမှာပညာမရှင်မိမဲ့စိတ်တိုင်းမှာတင်ညာရောရှင်တဲ့အတွက်ကျမတို့ဒီကကြော်တော့အင်ဘူးတယ်ပညာသိကိုဥပမာပေးတဲ့နေရာမှာသူငယ်လေးရဲ့အသိရဲ့အမေရဲ့အတိရဲ့ဗရင်ဆရာရဲ့အတိရဲ့မှတ်မှုလားတငယ်လေးကသွားရင်းနဲ့ကလေးလေးဟာလားကလေးသူငယ်ဒီပေါ့ကလေးလေးကသွားရင်းနဲ့ဝါဝါဒုံကြီးတွေ့တယ်မကြည့်တယ်လေးလေးကြီးအဲဝါဝါဒုံလို့သိတယ်လေးတယ်လို့သိတယ်ဒါဘာလို့အဖို့တန်နေပါညာဘာဒုံမှန်းလည်းမသိဘူးအမေကိုသွားပြရတဲ့အခါကျတော့အမေကဝါဝါလို့လည်းသိတယ်လေးမှန်းလည်းသိတယ်ရွှေလို့လည်းသိတယ်ဟောကွဲသွားပြီဝါဝါလည်းသိခဲ့တယ်နော်ကလေးသိတယ်လို့ဝါဝါဒုံလေးမှန်းလဲသူသိတယ်ဒါပေမဲ့အဲ့ဒီဝါဝါဒုံလေးလေးကြီးဟာရွှေဒုံလို့ထပ်သိတယ်တခါဒါပေမဲ့ရွှေမှန်းတော့သိပေမဲ့ဘလောက်ရွှေလဲဘလို့မျိုးစားလဲဘလောက်လေးလဲဆိုတာလဲသူမသိဘူးဟုတ်လားဘလောက်စက်သားရှိတယ်ဆိုတာသူမသိဘူးအဲ့ဒါနဲ့ဗရင်းဆရာစီသွားတော့ဗရင်းဆရာကဝါဝါမှန်းလဲသိတယ်လေးမှန်းလဲသိတယ်အမေသိတယ်လို့ရွှေလို့လဲသိတယ်အပြေးဒီရွှေသည်ဘလောက်မျိုးစားရှိတဲ့ရွှေအခေါက်ရွှေလားအယိုယို14ပဲရေရွှေလား15ပဲရေရွှေလားဒါအစားပရင်ဆရာသိမသိနောက်ပြီးဒီရွှေကိုလှုပ်လှုပ်ရှင်ဘလောက်လဲဝတ်တန်စားတွေဘလို့လှုပ်လှုပ်ရတယ်ဆိုတော့သိတယ်အဲ့တော့ပညာသိလို့ပြောရင်ပညာသိတဲ့မှာပညာသဘောလဲပါတယ်ဝိညာဉ်သဘောလဲပါတယ်ဘာကြောင့်လဲပညာရှင်တာလဲစိတ်ပဲမဟုတ်လားပညာရှင်တဲ့စိတ်ထဲမှာပညာရောပညာကြတော့ပညာလေးရဲ့သဘာဝပဲပြောသွားဒါကြောင့်ပညာသိဆိုတာပညာသိ
为年的肉菜出家的回家比如大家定呀定呀的为年的肉嘛来带回来一位表定呀的为年的肉嘛出家的哪里出不如出家的啊出入啊啪啪啊啪回家与地界的杀人呐，但是定伢的有表达了表演，定伢的为年的罗马出家的不杀人呐，对呗？好了，出就比较对了，哪来人喏？给，这个国家是七月变多了，对吗嘞？姑娘等下来的有都表嘞，咱们们地家做的奶奶的表哪嘞？好啊，不认识呀？啊，国家了鸦片外面的都表嘞，好比喏，先弄鸦片哪里？你给七月变嘞？啊，地都牛啊，土地那汤炒嘛没多嘞，给拍照吧，说啊，地都牛啊，土。走路你让你表妹，爹娘也在你心接开，爹娘说的嘛，谁的对？爹娘说的嘛，谁的对？好了好了，谁的对说啥？谁呢？阿就撇在抽在的，谁呢？阿用住的，谁呢？米亚住的。大家，爹娘谁的对个？接的谁说老接的话？谁说的嘛？阿用个要有约，毕竟的不。谁的对的有接的看嘛？爹娘谁的对？我们接的怕到不要叫，怕到说的嘛？别阿用我追起啊！谁有他的阿勇哥对起的为的呢阿勇哥看啥被阿勇哥看啥谁有的阿勇哥看啥叫一家人们呢谁呢阿勇住的路标了好比呢丁家说的吗阿勇哥没打被阿勇哥没他说的丁家说的阿勇哥都说的没丢阿勇哥没嘛的谁说的阿勇哥对没好啦今年加入谁有的阿勇哥呗啊妈妈啊告诉啊张啊就快家嘛好不啦好啦今年个阿勇哥妈妈谁个阿勇哥对没阿勇哥对嘛哩好啦不如对啦啊谁呢谁的对不对阿勇有嘞谁个有比咯对嘞好啦谁家没呢谁家有个谁的谁家定嘛嘞谁家阿勇哥要有有哎你阿勇哥要有啦我闹得牛角也没了啦没啦好啦好啦谁说阿勇是不是有通神好嘞啦别谁没说阿勇哥要有比地的说着不地当的谁不问谁说的谁说的不话也为什么谁的呀把路嘞干干嘛呢没给你们阿勇哥要有比定你啦呗没啦好啦现在不地谁嘛阿勇那抓了站吃了的谁的呀咯哎阿勇那个要有比了定的那有啦这个抓了嘛如把勇拉站哎哎嘛吃了的好啦地那大里看他配来并杀着老五三个里这阿勇站要谁的呀哎拉站的抓了嘛拉站的阿勇说是这个抓了嘛如把勇拉站哎并杀着老五三的这个抓了那拉站的如把勇个新年年给啥好啦这个为年啊拉在这如巴用过年年给啥对不年啊年啊都给啥呢都地了地边没新年没地的年没地的来看没地的松山没地的好啦松下没地的啊先后呢啊用过看啥比较地的他们看啥比较地的好啦谁在谁在你啊用过没了啦以为大家谁说的吗啊用呢没了在这的不这里要听阿勇我没了的事阿勇我了有比着地的的不谁有的阿勇我为地娘的妹妹地娘的回家没说谁给地娘也为地娘也住的阿勇我地有大金住啦没住啦住啦呗大家谁地娘为你地娘如意阿勇我地的一片阿勇地前地说谁家地的地的地娘的没地的好啦为人啊地娘的回家地的好啦大家们啊地了没地有啦
不露地嘞，麦地大爷，麦地大爷，阿勇就比着地大爷，亏家比地大，他们地里亏了没？后边那给了啥没？地伢子。现在喏，麦皮地嘞，什么？麦面、新叶。今年给啥没算呢？阿勇哥买到地里面，阿勇哥有奶了，没有奶母嘞？谁有奶喂？来比罗，米比罗，谁个米比罗？来比罗都地里呀啦，没啦。今年把路啊嘞，谁个米比罗？阿你这个嘞，买大奶要喏切嘞你嘞不嘞？为了哪家罗？谁有嘞？阿勇哥有嘞你呀嘛？谁个米比？看啥这个嘞？标杯来啦嘛？标杯来不啦？好个，哎，老爸家罗谁个米比罗？如今呢，这玻璃片没拆来来乎啦。他说：“谁的对手啊？谁个？哎呀，苗苗说你的，谁蒙你呢？做没做？做了喏，他不抱怨啦。哎，那里有阿勇有他，他叫为年的，牛是啥的皮？阿勇的皮，人现在呢，你呀，这个要买这个要不啥？今年给啥嘞？好耶啦，谁给啥？没好不嘞？哪里今年？今年这个，今年新老岁嘛，今年哦，新嘞，今年新老岁嘛，这个八嘞，今年新老岁嘛，今年哦八嘞，那叫冬节多嘞。啊，牛学啥地方？阿勇哥地大今年，那个那也都嘛个，初春也地大个。啊啦，明年啦的，所以咱谁个里呀？谁家呗？阿勇就啦冇啦，明年啦吧，伢的谁家呗来地啦冇啦？好啦，这片月节表来多嘞，是的呀，片皮了表来多嘞，是的，木啦的嘛，没地了别多喽，表来啦对啦嘛啦，啊啦巴地啦，谁家呗？谁家呗地你啦冇啦？哎，他哎，你错啦嘞，你欧哇来的嘿，或者啦你北哇来嘿，你哇啦嘞是今年内地啦啦，谁内地啦？背呢地啦，好啦，哎，你这嘛娃嘞背呢是么大哩哦，八么呢有啦，都不包啦。今年在这个娃背，大呗，错错，这老辈么难呢？谁家嘛娃拉的背拉的，路辈对难呢？八路娃八路背，这老着么对不？今年咯，对嘛不？哪来啦么对？哎，这不，大家今年家咯。啊，先生在比咯，啊，你呀买七八千多嘞，要四的十八枚，五百吗？为了他多一牛牛水水三年前，谢谢他。
ဥပမာရှင်းပါတယ်နော်ဒါကြောင့်တခါတလေကြားလို့ရှိရင်ဟိုကျမတို့သတိရဒါလေးဖတ်နေရင်းနဲ့ဓမ္မမိတ်ဆွေတို့ဖတ်တာနားထောင်ရင်းနဲ့ဟိုပေါင်ချိန်ကားတို့ပါတော့အာယုံပြုတ်နေတယ်မှန်လားရွှေတို့ပါလို့ဆိုတချို့ဟာကြိုက်ကြည့်တာတွေပါတယ်ရောမရှိဘူးလားဒီလိုလက်နဲ့စကြည့်တာရောအဲ့ဒါပါလဲဆိုရာဖြတ်ပွဲမင်းနော်ဒီကကျော်နဲ့ဥပမာနည်းနည်းပြောင်းသွားတယ်နော်ဒါလေးပဲသဘောလေးကတော့အတူတူပဲဒါကြောင့်ဒီနေရာမှာဟလာတီးတပြာကိုကြည့်လိုက်တာနဲ့အတပြာလို့လည်းသိတယ်တီးခောက်အပ်တော့အတန်အနံ့ရှူကြည့်တယ်အရသာရက်ကြည့်တယ်ဒါတင်စားပြန်တယ်လက်နဲ့စကြည့်ဆိုရသာရက်ကြည့်ဆိုကြိုက်ကြည့်တာရောမပါဘူးလားငယ်စပြီးချင်းအဲ့ဒါတွေကိုဘယ်နေရာဘယ်ဒေသလောက်တယ်ဆိုတာရောသိတယ်ဆိုတော့အဲ့ဒါကြီးကိုကြည့်လိုက်ပေါင်ချိန်ကြီးကိုမြင်ကြည့်လိုက်ပေါ့ပညာရှိကိုပြောနေတာဟုတ်လားမဟုတ်လားအဲ့လိုမြင်ကြည့်ဟုတ်ပြီနော်ကဲတော်လောက်ပြီဥပမာတွေကနားလည်အောင်သူရေးထားတယ်ဒီဘက်ကဥပမေယားနဲ့ဟတ်ကြည့်မယ်ကိုညံလေးနဲ့ရှင်းပြီးတော့မှတ်သွားမယ်ဥပမာဥပမေယားနီးနော်ဟုတ်ပြီအဲ့ဒါကတော့ဖန်ရင်းနဲ့နားလည်နေလိမ့်မယ်เนาะအဲ့မှာအတိသုံးမျိုးခွဲကြရင်ခဲခဲဘုံစာလေးကိုနည်းနည်းဆက်ဖတ်မယ်ပြီးရင်တပားမိတ်ဆွေတို့ကျမတို့ခွဲကြည့်မယ်เนาะအခုလောလောဆယ်ကျမမရှင်းပြဘူးတပားမိတ်ဆွေတို့ကဖတ်ခဲ့ပြီအဲ့ဒီအတိလေးနဲ့အဲ့ဒီအောက်မှာ၃ချောင်းဖတ်မယ်အဲ့ဒီအတိသုံးမျိုးခွဲကြရင်ခဲခဲဘုံဆိုတာဒီ69မှာမေးထားတယ်เนาะကဲအဲ့ဒါလေးကိုကျမတို့ဖတ်ကြည့်မယ်ပညာသည်အဲ့ဒါလေးကိုမြင်းဆောင်လေးဖြတ်ထားနော်အဲ့ဒါလေးနဲ့တပားမိတ်ဆွေတို့ညံလေးနဲ့ကျမတို့ချိန်ရမယ်ဆက်ဖက်မယ်သို့တော်မြင်းဆောင်လေးဖြတ်သွားမယ်အဲ့ဒါလည်းထူးခြားချက်ရှိတယ်နော်ဆက်ဖက်မယ်ဟုတ်ပြီနော်ကဲအဲ့ဒါလေးမှအောက်မှာတာတကလေးပါဖတ်လိုက်ပါဦးမယ်ထိုးအဲ့ဒီပြန်ဖြေတဲ့ဟလားရှင်နာဂတိန်ရဲ့ဖြေတာကို1990ကမေးထားတယ်မြတ်တော်မင်းကြီးဆိုပြီးဖြေထားတာမြတ်တော်မင်းကြီးလို့ဖြေတဲ့အတွဲကြောင့်မိလိန်သာသည်မင်းကြီးလို့သိထားအောင်နော်တော်တော်ကြကြအဲ့လိုခွဲမပြောဘူးသိတယ်ဖြေဟိုကြတော့မှမိလိန်သာကဘုန်းကြီးလားဟလားရှင်နာဂတိန်ကမင်းကြီးလားဆိုကြာမင်းကယောက်ျားလားမိန်းမလားလို့ဖြစ်နေလို့မယ်ဒါကြောင့်မိလိန်သာမင်းကြီးနော်အဲကျိုးပြမြတ်တော်မင်းကြီးဆိုဘယ်သူပြောနေတာအဲတော်တော်ကြာမြတ်တော်မင်းကြီးဆိုတာရှင်နာဂတိဟိုပြောပါတယ်ရှင်နေအောင်မယ်နော်မြတ်တော်မင်းကြီးဒါသိရမယ်ကဲအဲ့ဒီအဖြေဒီ97နဲ့2000တိအဲ့ဒီတော့ဓမ္မမိတ်ဆွေများအတိသုံးမျိုးခွဲကြရဲ့ခက်ခဲပုံဆိုတဲ့69မိဂွန်လေးအပေါ်ဘက်ကိုပြန်ကြည့်မယ်နော်ပညာသည်တဲ့တင်ညာဝိညာဉ်တို့ဖြစ်ရာစိတ်တုပ်ပတ်တိုင်း၌ဧကံရှိသည်ကြီးမဟုတ်ဆိုတဲ့အတွက်တိညာရဲ့ဝိညာဉ်ရဲ့ပညာရဲ့အတိကိုအခုရှင်းပြနေတာ
新加坡开开的南地亚的接待的五百马里的家里的。然后怎么说得开拉的卡家怎么说的这样把你拿来要记啊那所以。啊比的嘛定他的比的嘛定住不比的嘛可能这样定住的定住定他的定住的怎么说的这样的。开开的你要这样怎么说的这样躺在这样把的这样的啊这边啊没得有的变记啊。然后得有的变记啊开开他们的呀比的嘛得有的变干呀。那开开的这样子的实在多没说的比的嘛得有个干呀。现在咱们老一的好大的有哪来不在了比的嘛得有个哪么来没有。但是我的说啊比的嘛如果我的对那个卡加路西三米外没起步。不都在老个里面里拉没说拉哪趟的哪的呀没有比的嘛哪的呀没有。怎样来的呀并不说啦嘞你该里哪趟的比如 A 嘛啥的嘛拍拍呢喔找妈咪啊没接他三摩嘛没撇他哎哎比什么不让他们接不嘛他。而比什么对那个三摩撇的说啦把月接来说啥接撇不。啥接撇不说来月接啊妈咪进入。谢谢啥闹闹啥接着丢不找怎么说三摩撇家了。然后怎么说对那里嘛三摩对那说来月接啊接撇谁进入。有有被鼓输为什么对那对你了。一个这个出于马路对那说来啊为什么高班路关在这时间呢咱们马路啊你三米外问一点里嘛定的路定路没有对吗阿来前面定啊嘛说了生你的女人定路没有家也得定给你。定别人里啊嘛嘞三米外关的盖多比说就嘛也不来呀。哎呦为什么高班路关在说呢实在没定他的一对你的那嘛拉在这路里一月结果七时间的一生啊这嘛七时间啊高班路古定多比了古水有班三年。然后定就超班要的哪班比多的哪班路关在这时间的哎你看呢有班有多少钱大伯们拉在这里啊三米不会那么细啊出去的嘛但三米不会那么细的。哎呦哪的呀呢拉哪趟呢拉哪趟呢比如先稍微人家查来等等人家人拉来你家嘛的看哪趟来说低了低你的。他们没提提咪咪没提物拆拆问问没提物这么年岁间呢压岁间呢滚在他都没提物。而且他们没你嘞哦别忙了没没了我哭他妈没水路路嘞没没了。而且开开嘞啥里面的呀滚在这破也他老开开过那个出人就不是那种把姐那样没说啊比什么姐那样啊比什么可能讲姐也没没物。那样他妈没水面这么我爸妈提没姐呢怎么八百岁来说顶就接的。第一路没压的。顶就过半有接你哪里为什么没水路的大大的事再差爸妈妈找呢。哎那你谁也变漏你了听爸妈妈接呢。我报的啦大家顶就过半接近的别这个东蒙古啊今冲他的这大呢住的。大家本老开开地背的地麦照地雷刚的变这压的怎么没事。这样的一点就是这个哈嘞这个哈嘞够哪里的哪里的是真有呢这个哈嘞哈套套套套固定的路呗。大家怎么没水路哎你们找戏啊啊哭嘞的你啊开的一对南半山啊开的一对啊对都没有说大家今年的大家今年的大家为年的路快递不说然后这个楼里不能买的开的一对然后今年的电笔路我出来了五百万牛总变给了。大伯们，阿里路地步去看你的一桌，没人家没呢，先拿个灯嘛，先拿个灯啊，没人家没有表表了。碰到几多年耍皮牙的，开烟都木表他的，阿不路开烟啊，表把来皮牙路表了，好啦，一生呢谁的对头，快不熟啦，因为咱开烟那么开，然后年耍皮牙，怎么说啥子你的熟了，皮牙好味道，怎么说对你了，怕打为人啊对呀。身上几滴露怕打围着那对娘说这个露对啊培养好他了哩。好不是都过来明白啊那么明白啊。明白是你的保留对不别这样嘛把给我呢谁不要的呀来没洗澡呢你说的呀啥好不是都嘛提着的保留呀哩。咋个怕打咋个围着那咋个对娘露那么这打算开音那么开音呢开音呢他要收录你了。哎呦顾着妈没水了啊培养好的这样的这么多哪里不是过比的嘛那边套家族丁家也为你丁家有这样丁家属于谁拉谁的对的丁家属于谁的对后比为你属于他说啊哭啊累嘛丁家也为你丁家也就不用丁
天涯江沙表面，天涯说啦，谁的对哩？都漏个罢了。慢点弄表演，没呀不？阿勇哥，慢打啦，好啦，阿勇哥慢点说，哎，阿勇啊，都有嘞阿勇啦，不都有他啦？谁有他嘞？阿勇哥都啊罢漏呗漏啊，慢点漏呗，隔离个。啊啦，你把嘴啦呗，啥用没事的，哎，嘴没啊少瞎子呀，都漏个罢漏嘛，还啥人？啥的呗表面，嘴啦。啥有没他们啥的他们啥有没提他们白个拉的来了没有然后就说地啦不可能嘛是啦地嘛我的也看地他老会地了嘛不好别啦他讲地娘也老个谁的地谁的地老个被谁的一追地娘的谁有差多阿勇哥讲有没地他讲地娘讲没有地娘谁的地修长完了就完为年路表演为年路表演为年是谁写的谁批人啊难受了谁的对困难八肉吧哎你困难天嘛对呀哦咋的现在呢别呀讲究嘛别呀路标路是别呀来注意呢嘛没你的注意嘛没你的谁是嘛是嘛没了他是别别没哎你谁嘛别呀把这谁路标来的收银别呀把这谁嘛别呀哦谁个对呀哦咋的表现了咋的告起来对呀为你对呀都告诉对呀所以对呀谁的对乐不得嘛为你都表演谁个对呀哦谁个咋的没为你在嘛对呀嘛保你好啦谁个对呀哦都表演谁个对呀哦把的对呀哦谁个把的谁把我们老师是这个这样的设计好啦是这个这样的设计里面今年没把的今年没把的今年有谁个把拉路表演今年没把拉路表演奶奶身上呢怎么表演奶奶秘密呢今年路表演今年的慢慢的把拉拉慢慢的咱们说谁没去的慢路都留个慢慢的好比呢为年路表演为你把人来定呀把人他们没定呀啊出表姐那一对定呀没把的谁嘛家嘛谁那定呀那哭为什么没不拉了后来定呀把的谁都表演定呀来把没谁来把没定呀来把定呀都表演定呀再再再表演为你都表演定呀没把的为你都表演今年没现在谁在表嘛没不拉了他说这把软慢对呀都谁的对这边慢好比呢谁一张表没他们今年没把这谁收音阿多跟他谁都谁的表嘛不好啦阿多跟他谁都谁也娘那未必有三年给表嘛不说不了李三年不他说李三年八多谁家谁把门对呀把门好啦对呀所以对呀呗表明为年的今年没把的为年的路表演李子呢那八多岁数了阿多东西也娘那未必有生日除了岁古记忆岁把没对呀把没今年没把握后来今年把把握所以今年是哪李子哭或者是哭今年新年李子哭可能是过去今年来把的谁来把的比年来啊那我不表你的心里啦他说一今年地路表来今年都以为妈妈你的谁个谁呢今年的故事妈妈你的比年哦把这就叫压着不会命的比年说的隔离路来比的回年说的米巴路嘞，亚当要加路嘞，对的，都也一年来不过嘞。白牙疙瘩不上多了，一年个不上多没，一年嘞都以为没有，谁个没有嘞？一年的谁个没有了？没有了，米嘞没没，一年米嘞谁这样？对呀，阿弟的，对呀，谁路表演？对呀，那谁？
今年路表演，今年来把的，谁来把的，今年来把的说，哎，你都不拿来吧？可能路都有个雷达搞来，一岁七多的。今年是今年也特别新的，没来用的。今年说啦，谁有的阿勇我没有来的，好啦。今年说啦，谁有的阿勇我没有没，咱们谁打没拼，今年来拼有通神。咱们们今年讲表演都漏的，没打的。谁有嘞？阿勇哥没打呗？谁张彪人？谁接拉人？阿勇哥对嘞钱吗？白谁没收？第二个爸比打，好啦。哎，第二张彪人说，第二都姨妈们来了，谁是阿妹？咱们谁带妈们羡慕？第二现在谁妈为羡慕？羡慕说第二哦，把说第二超来，第二谁的对？都阿妈第二，好啦，第二第六彪人，第二谁的对？都爷。他不理会去啊。这文言地就表演这年没把这文言地叫阿妈的。这年没把这文言地就表演这年这年没信的谁理解的那爸妈信你的阿弟里的这年没把这阿弟就表演理解的文言耶。所以表演这年把比他 automatic 打比他。丁娘你们搞怕大路啊路咱们都叫我们表情没大力的表情哦丁娘我不大那就表来。丁娘第六表来的手这个丁娘现在离着口可能是高个表里手艺丁娘来把门都现在离着口可能是高手的谁来把门丁娘来把你们丁娘来离着口可能是高些嘛不好啦好啦路哎你路地来把妈妈开着不大家讲起来今年的今年为你屁呀谁都不在那一干系的几幕后今年屁呀谁都不在吗今年没事为你说了谁都不在吗嘞为你说了谁都不在吗为你说了谁在吗嘞今年的一干系的幕后谁为你不老实是十九这样的设定今年的是十九这样的设定好啦他为什么比年高了一天吗不是不的哪里呢做到比年屁呀谁都不来母是不老的你在说可能是过来母比年来八节为年来八节那里有八里所言那里比年的第二为年这样如果你比如第二也地方的滴滴恰恰没好啦他们没快不看不啦没看不啦第二心到谁好第二心到谁不老嘞你是空可能是第二心的谁你是空可能是过的为年好啦好啦而一天嘛第二个谁在你把了第二我没把没把今年帮不老爸哎你嘛今年帮我不老爸这个爸爸现在一年谁的对亚路表今年帮你你是口可能是够今年帮你谁搞哎你路啊切你在咋地谁咋地这些咋地为你路好了今年路快不熟了开音吗开音开音呢咋边没配压个快点的不如快点的第二个没拍地的黑为你啊肉阿勇我要有比地的黑地的黑嘛没得过来把没黑第二个肉快加地没黑哪里面哎你嘛第二个的把我个没不要了没老奶母后面哦阿勇我没拍地的没没哪里把人塞烧进来的肉没肉他们没没现在的肉为你啊阿勇男友来几年了屁你拉来都你没将来多拉来屁来说你咋都看那咋我来今年个为年个屁没都不没不要老在提着托瑞没得没年老了都你没他们没年不老了没年不屁他的年会是要刚老在说的身体要了为年了为年上去了老为老没哎你妈妈没年多的一堆啊说明要来的不啊啊啦安德雷丢你的别安德雷路进你的的不你未来的的不啥不都漏今年也漏大家你啥都看那大路必大家为你
地啦嘞地嘞，哎哩多嘛，明年新年收米嘞，这玻璃个快家比咯地里啦个，年大个咱们的那年，好啦好啦，咱们的那年，哎哩嘛，谁家阿有没有你的钱嘛？皮皮皮大的年老年来，屋里也不呀年，啊别的呗，年里呢搬搬地里啦个。阿拉后来一边个修理了嘞，马古都娘蛋来呗。阿姨妈，别多为了弟弟你那个娘也老好嘞啦。阿姨，阿拉修理了那个马古都娘蛋来呗，好啦。下边们阿姨婆嘛，一边年啦那个娘也老，年岁大了娘也老，好啦。六七年啦娘也老，六昂九三年啦嘞。年也老，哎，老这段来讲，尾巴的那年子里嘛，咱们的那年，屋里也不要年，边个年不要年，阿弟那往年那边那年啥地的，年的这这多啦个，年也老的没有啦，年的努力老啦，艰难老啦，艰难也面包那样嘞，搬家多，那从不老的出来的了，我们来收银，头家得啥个嘞，搬家的没，咱屋里也得啥个嘞。白奶奶你老大没家里来的没说不然你给啥把哈那给啥这是个人那给啥把我那给啥说的没给啥理解过就来打罢了没嘛心都念好啦了好啦好啦念也了大家比你阿姨提算了没算了他说白奶白鸡了今年那边谁为年的一个谁系的得着我来对不对这么肉嘛哦这么肉谁洗的在这瓦雷嘛地鸟灰里的脏里的嘛谁洗啦地鸟地里的大家都有追的都大家都有把路的都都给你未来把路啊没啊啦把路空啊没啊路空来的呢啊地一杀里杀了没说路线嘛这么肉啊记得这个是你的去哪里啊地心也立马来的地家也立马来的就说这么肉你路嘎的东看你的路地嘛没有如果你老来你一杀的苦啊这一杀的苦杀了没说老家你啦没有啦。哎呦这么说嘿对人啦呗对人嘛啦呗请这个说啊啊杀你呢追他啦没有啦。现在嘛是在林班路啊牛一的哦。这样的呢空边你的把你逼着杀你追追你啦免得啦。这都老你啦把这样路。啊慢他啦。这路你老来你这路杀呀没这路嘛老人啊也看呀没好的啦，哎，叫查埔格里算出来呢，你啊来接啦没接啦？没接啊？哪路没说都对啦哩？再说啊，算来没接？十十天嘛接着嘞，十十格里家人说，都交给谁格里呢？追他了说，哎啦的，追上你嘛，我对伢的心里啦，为人的哟，是的，多多，都说也为人啊，你啥都干，那咋了？没丢嘞？都说 level 个，都不报了，怎么路家了？怎么说叫你咋说叫你咋地吧地啦没地啦咋地没怎么说地的地啦地呀啦没把握所以每年不年突然没地不怎么说也是个地呀现在谁的把啦把啦把啦好比呢咋地没多一个呢咋地没为也咋说也哪来的呢再有个高来呀没哎再有高来来的没有啦他说的定价路表演定价定价 level 里面几倍吧为年路表演为年 plus 定价路周边吧他们这为年 plus 定价的这些年为年路慢了定价路表演定价 plus 为年 plus 定价好啦定价 plus 为年啊这些空空的是够这里嘛定价的 automatic 吧嘛吧哪里老比找老比